여러분 안녕하세요. 식감 좋은 영어 학습 아상영어입니다. 오늘은 35번을 빠르게 정리해 볼게요. 생각들이죠. 얼마나 많은 공개가 적절한지에 관한 생각들은 다릅니다. 또는 다양합니다. 문화들 사이에서, 즉 문화마다 다릅니다. 사람들이죠. 태어난 미국에서 태어난 사람들은 뭐 하는 경향이 있죠. 여기서는 이제 하이 디스클로저는요, 정보 공개를 잘하는 사람들이에요. 그래서 정보 공개를 잘하는 경향이 있습니다. 그리고 심지어 보여주기까지 합니다. 의향을 또는 자발성을 공개하려고 하는 의향, 무엇을? 정보를 자기 자신들에 관한 누구에게? 낯선 사람들에게. 다시 한번요. 미국에서 태어난 사람들은 정보 공개를 잘하는 경향이 있어요. 그리고 심지어 보여주기까지 합니다. 낯선 사람들에게 자기 자신들에 관한 그 정보를 공개하려고 하는 의향까지 보여주려고 합니다. 이 디스는 바로 앞 문장 전체입니다. 그래서 미국 사람들이 자기 자신에 대한 정보를 낯선 사람에게 공개하려고 하는 의향까지 보인다 했잖아요. 이러한 사실들이 설명해 줄 수도 있습니다. 또는 설명해 줄지도 모르겠습니다. 왜 미국인들이 특히 만나기에 쉬운 것처럼 보이는지, 그리고 왜 미국인들이 잘하는지 또는 능숙한지, 칵테일, 파티, 대화에. 반면에 일본 사람들은, 그래서 이제 리를은 거의 없는 이죠. 그래서 노출을 거의 하지 않는 경향이 있습니다. 자기 자신들에 관하여 다른 사람들에게. 그러면 다시요. 일본인들은 노출을 거의 하지 않는 경향이 있어요. 자기 자신들에 관하여 다른 사람들에게. 무엇을 제외하고, 여기서 표현은요 거의 없는이라고 해석하지 마시고 극소수의라고 해석을 하면 돼요. 극소수의 사람들에게. 그죠? 근데 극소수의 사람들을 제외하고, 그 사람들이 누구냐? with whom은 그 극소수의 사람들을 설명하는 거거든요. 그 일본인들이 매우 친한 그 극소수의 사람들을 제외하고는 다른 사람들에게 자기 자신에 관하여 거의 공개를 하지 않는 경향이 있대요. 일본 사람들은요. 그리고 이 문장은 글의 흐름상 이렇게 집어넣는 문제로 나올 수도 있습니다. 일반적으로 아시아인들은 뻗어나가지 않아요. 낯선 사람에게까지. 그러니까 낯선 사람에게 관심을 보이지 않습니다. 여기서 이제 조심하셔야 될 거는, 일본 사람들은 자신과 매우 친한 극소수의 사람을 제외하고는 다른 사람에게 정보 공개를 하지 않는 경향이 있잖아요. 일본 사람들. 그리고 일반적으로 이제 아시아인들까지 확대를 합니다. 아시아인들도 낯선 사람들한테는 별로 관심이 없다. 그러나 아시아인들은 정말로, 이건 이제 이 동사를 강조하기 때문에 정말로 보여줍니다. 엄청난 배려를 서로에게. 어떤 경우일 때요? 친한 사람들한테는 서로에게 아주 엄청난 배려를 보여주겠죠. 그래서 이 문장이 연결되는 그 흐름을 좀 잘 정리하셔야 됩니다. 그러나 아시아인들은 정말로 보여줍니다. 큰 배려를, 큰 관심을 서로에게. 왜냐하면 그들은 보기 때문이죠. 조화를 필수적인 것으로. 관계 발전에. 정리되죠? 마지막 문장이요. 그들은 일합니다. 이렇지 말고요. 열심히 노력합니다. 이렇게 정리하세요. 그들은 열심히 노력합니다. 뭐 하기 위해서인데, 이제 prevent 목적어 from ing 구조를 잡으셔야 돼요. prevent 목적어 from ing는 목적어가 ing 하지 못하도록 막다란 뜻이죠. 그래서 막기 위해서 그 사람들, 어떤 사람들이냐? 그들이 보는 사람들, 무엇으로? 외부인으로. 다시요. 그들이 외부인으로 보는 그 사람들이 얻지 못하도록 그 정보를, 어떤 정보? 여기서는 이제 believe 목적어 to 부정사인데, 이 목적어가 생략됐기 때문에 여기 앞으로 관계대명사, 목적격 관계대명사가 생략된 거예요. 그들이 믿기에, 그들이 뭐라고 믿냐? 불리한 것이라고 그들이 믿는 그 정보를 그들이 외부인이라고 보는 그 사람들이 그 정보를 얻지 못하도록 하기 위해서
열심히 노력합니다. 다시 한번 정리할게요. 그들은 열심히 노력합니다. 막기 위해서, 못하게 하기 위해서. 그들이 외부인이라고 바라보는 그 사람들이 정보를 얻지 못하도록 하기 위해서. 그 정보가 무엇이냐? 그들이 불리한 것이다라고 믿는 그 정보. 정리되시죠? 네, 지금까지 공부한다고 고생 많으셨습니다. 열심히 공부하시고 좋은 성적 받으세요.